হৃদয় ভাই, বিগ ফ্যান। হৃদয় ভাই। আউট হবে। Unlucky, unlucky. Shakib ভাই, এদিকে। সাকিব ভাই, এদিকে আসুন ভাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti চ্যানেল। আমি ফয়সাল, আপনারার লগে চেমসফোর্ড থাকি জয়েন অইলাম। লাইভ খেলা চলের বাংলাদেশ আয়ারল্যান্ডর। What a start, খুব সুন্দর একটা স্টার্ট করছে বাংলাদেশে। পয়লা ওভারো একটা উইকেট নিছে, সো আপনারা ইনশাল্লাহ লগে থাকবা। আর বাংলাদেশর খেলা দেখউক্কা ইনশাল্লাহ, প্লিজ শেয়ার করবা। এখন খুব সুন্দর একটা স্টার্ট করছে বাংলাদেশে। দেখাইমু আপনারারে বাংলাদেশর খেলা। Very nice. Out হবে, আউট হবে। এবাদত হোসেনে বোলিং করের এখন খুব। ও, আনলাকি, আনলাকি। বল, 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 বল। দেখউক্কা আপনারা বাংলাদেশর খেলা, বাংলাদেশ বনাম আয়ারল্যান্ড, লাইভ খেলা চলের, আপনারা দেখউক্কা। আমার সামনে আছে তাইজুল। তাইজুল ভাই। তাইজুল ভাই, হাসানে পয়লা উইকেট নিছে। ওই দেখউক্কা, খুব সুন্দর স্টার্ট অইছে বাংলাদেশর লাগি, ভেরি গুড। দেখউক্কা আপনারা, এবাদত হোসেন ওখানে বোলিং করের। Good bowling. So Bangladesh versus Ireland second ODI, মেঘর লাগি অনেকটা ডিলে স্টার্ট অইছে। ওভার কমাইয়া এখন 45 ওভার খেলা অইবো ইনশাল্লাহ। সো বাংলাদেশর very good start, আমরার অলরেডি একটা উইকেট ফালাই দিছে হাসানে পয়লা ওভারো। So very good. আল্লায় জানইন মেঘর অবস্থা বালা নায়, বুঝছইন নি? কে কুনান থাকি দেখরা একটু জানাইবা প্লিজ। বাংলাদেশর খেলা চলের, আপনারা লগে যদি থাকইন ইনশাল্লাহ খেলা দেখাইমু। বাংলাদেশে তামিম ইকবালে চুজ করছইন ফিল্ডিং করার লাগি, বোলিং করার লাগি, বিকজ আমরা এই কিতা টস জিতছে বাংলাদেশে। সো বাংলাদেশে টস জিতছে, এই ফিল্ডিং করের এখন খুব 45 ওভারর খেলা। বাট আপনারা দোয়া করবা যাতে মেঘ আর আয় না। নুরুজ্জামান মুন্সি ভাই ওয়াচিং কররা, কে কুনান থাকি দেখরা একটু জানাইবা প্লিজ ইনশাল্লাহ। চেমসফোর্ড থাকি খেলা দেখরাম আমরা। তো আল্লায় জানে, মেঘ তো বাড়াইওর, মেঘর অবস্থা কি খুব। এখন এবাদত হোসেনে বোলিং করের। ও, unlucky, come on. Junaid আহমেদ ভাই দেখরা, কুনান থাকি দেখরা ভাই, একটু জানাইবা ইনশাল্লাহ। আমরা বাংলাদেশ আর আয়ারল্যান্ডর খেলা চলের বর্তমানে। দেখউক্কা ইনর মাঝে ইংল্যান্ড খেলা অর, কিন্তু ইনর মাঝে প্রায় 95% মানুষ কিন্তু আমরার বাংলাদেশি মানুষ, বুঝছইন নি? দেখউক্কা আপনারা। একটু কমেন্ট করি জানাইবা প্লিজ। আক্তার উদ্দিন ভাই, আমার ভয়েস শুনা যার নি? একটু জানাইবা প্লিজ। দেখউক্কা আপনারা। ও, আনলাকি, সাইড অই গেছে। Unlucky, unlucky, unlucky. বাংলাদেশর খেলা আয়ারল্যান্ডর লগে চলের বর্তমানে। আপনারা সিলেটি চ্যানেল থাকি লাইভ দেখরা খেলা, Chelmsford, Essex county. সালামু আলাইকুম ভাই, আমি মৌলভীবাজার থাকি দেখতেছি। জুনায়েদ আহমেদ ভাই, thank you, live share করবা প্লিজ। বাংলাদেশ ভার্সেস আয়ারল্যান্ডর সেকেন্ড ওডিআই খেলা চলের। খুব ঠান্ডা বাতাস দের। তো এখন খুব বোলিং খেলে, শরীফুলে বোলিং করবো এখন খুব। শরীফুলে বোলিং করের এখন খুব। Come on Sharif. ও! ক্যাচ উঠছে দেবো, নাকি বাজিল, আনলাকি। সাউন্ড ঠিক আছে ভাই, thank you. দেখউক্কা আপনারা বাংলাদেশর খেলা আয়ারল্যান্ডর লগে। কিলাখান লাগের? আপনারা বাংলাদেশ থাকি দেখরা নি, খেলা দেখরা নি, আপনারা জানাইবা প্লিজ। মেঘর লাগি আমরা খেলাটা খুব, এখনো কিতার মাঝে আমরা আছি, কারণ মেঘ। কাম অন শরীফ, ফালাই দে, ফালাই দে। শাবাশ, গুড বোলিং। বল, বল, বল। Good bowling. Bangladesh, দেখউক্কা বাংলাদেশ। 6 overs gone, Ireland 16 for 1. 6 over, 6 over গেছেগি, মাত্র 16 রান করছইন আয়ারল্যান্ডে। 6 ওভারর মাঝে কামরান আহমেদ দেখরা ভাই, কুনান থাকি দেখরা একটু জানাইবা প্লিজ, কুনান থাকি দেখরা একটু জানাইবা। ঠিক আছে, বাংলাদেশর খেলা দেখউক্কা আপনারা, বাংলাদেশ ভার্সেস আয়ারল্যান্ড। এখন কো হাসানে বোলিং করের। Come on, Hasan! Yes! Wicket! শাবাশ, শাবাশ বাংলাদেশ! দুইটা উইকেট ফালাই দিছে! ওই শাবাশ বাংলাদেশ! দুই উইকেট ফালাই দিছে হাসানে, দুই উইকেট। লাভলি। ওই দেখরানি আপনারা। মুজিবুর রহমান ভাই, কুনান থাকি দেখরা, দুই উইকেট ফালাই দিছে। Second wicket down. Lovely. দেখরানি? ভাই, আপনার কিলাখান লাগে? খোকা, লাইভো আছইন আপনে। Come on, come on. How was that wicket, man? Second wicket down. It was nice. Yeah, it was nice. Stephen Downey, oh, caught by brilliant stuff. Mehdi Hasan Miraz and the bowling of Hasan Mahmud. Hasan মাহমুদে দুই, ওই শাবাশ, দুই উইকেট খাইলিছে হে। শাবাশ, দুইটা ক্যাচ উঠছে হাসান মাহমুদে। The incoming batter for Ireland, number 13, Harry Tector. শাবাশ, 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 শাবাশ। স্কোরটা জানাইবা ভাই, ইনশাআল্লাহ। 16 রান অইছে, 6 ওভার খেলা চলের। শাবাশ, শাবাশ, শাবাশ। লগে থাকউক্কা আপনারা। দেখউক্কা, হাসানে দুই উইকেট ফালাই দিছে। আমার সামনে এখন বর্তমানে আছে হৃদয়। হৃদয়! এই! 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 কেমন বাংলাদেশ? দেখরানি আপনারা? ও! ভাই, কে কুনান থাকি দেখরা একটু জানাইবা, প্লিজ। ইয়েস! হবে, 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 হাসান! Good bowling! Good bowling! দেখরানি এর মাঝে বাংলাদেশি মানুষ। দেখউক্কা আপনারা। কাম অন, রাজু আহমেদ ভাই, কুনান থাকি দেখরা একটু জানাইবা, প্লিজ। নুরুল ইসলাম ভাই, আমি সাথে আছি ভাই, রাজু ভাই, thank you. বাংলাদেশর খেলা চলের 2 নম্বর ওডিআই, আমরা খেলা দেখাত আইছি। মেঘর লাগি খেলা ডিলে অইছে, প্রায় 1টার সময় স্টার্ট অইছে খেলা। খেলা স্টার্ট অওয়ার কথা আছিল 10টা 45-ও, বাট খেলা ডিলে অইছে। রাশিদুল, কাম অন বাংলাদেশ! হাসান ফালাই দে! What a bowling! Great bowling, great bowling! জানি ভাই, খেলা আমরা মেঘর লাগি অনেকটা ডিলে অইছে, তো আপনারা দোয়া করবা ইনশাআল্লাহ। বাংলাদেশর very good start, দুই উইকেট অলরেডি ফালাই দিছে, 6 ওভার চলের খেলা, মাত্র 16 রান অইছে না নি? 16 রান, মাত্র 16 run. So basically বাংলাদেশর, আমি একলা, আপনে একলা নি ভাই? জি না ভাই, আমরা আইছি প্রায় নয় জন আমরা আছি। সো ইনোর মাঝে আমার, come on, come on. Right. আমি একলা নায়, আমার লগে আমার ক্রু আছে। আমার দেখউক্কা। This is my crew behind. হয়। বল, বল, বল। আমরা আইছি প্রায়, এখন আমি ডরাই ডরাই লাইভ দিরাম কই, আল্লায় জানে কপিরাইট নি আয়, বুঝছইন নি, বাট আশা করি কপিরাইট আওয়ার কথা নায়। সো আপনারা লগে থাকউক্কা, আমি দেখাই আপনারারে লাইভ খেলা বাংলাদেশ বনাম আয়ারল্যান্ডর। Very good start. Right. What a day. But যদি, হাসানে খুব সুন্দর বোলিং করের বর্তমানে। Come on Hasan. আউট হবে। হবে, হবে, হবে। ও, আনলাকি। রান দিতেও, রান ইতা নিতেও পাররা না। বাংলাদেশর সাংঘাতিক বোলিং করের, সুপার বোলিং করের বাংলাদেশে। ফাস্ট বোলার আমরা খুব প্রাউড ফিল করি আমরা বাংলাদেশর এখন খুব বর্তমানে যে শরীফুল ইসলাম, মাহমুদুল হাসান, তাসকিন তো ইনজার্ড, এবাদত হোসেন, আমরা ফাস্ট বোলার দিয়া এখন খেলা চলের। সো আপনারা প্লিজ দয়া করি লাইভটা শেয়ার করবা ইনশাল্লাহ, লগে থাকবা। আর আপনারারে স্কোর আপডেট দিমু ইনশাল্লাহ। ওই আমার সামনে হৃদয়, ওই তো ওখানে হৃদয়। হৃদয় ভাই, বিগ ফ্যান। হ্যাঁ, big fan. Mehdi Hasan, come on. Out হবে। ফালাই দে। Oh, bowling! Great bowling! So আপনারা লাইভটা শেয়ার করবা ইনশাল্লাহ প্লিজ, আর অন্যরে দেখার সুযোগ করি দিবা ইনশাল্লাহ। সরাসরি বাংলাদেশ বনাম আয়ারল্যান্ডর খেলা আপনারা দেখরা Chelmsford Essex county club থাকি। কিতা রে ভাই, হবে, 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 ওই দেখো আমরা। শাবাশ, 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 আমার ভাই সাহেব রে। হ্যাঁ। এ ভাই সাহেব, এ বাংলাদেশ, বাংলাদেশ! ওই, হবে, হবে! ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, লাইভো, লাইভো, লাইভো আপনারা, লাইভো, লাইভো, লাইভো। সিলেট, সিলেট চ্যানেল লাইভো! বাংলাদেশ! This is live from Chelmsford! ওই তো! দেখরানি বাংলাদেশ! বাংলাদেশ! One more! Nice, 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 nice. দেখরানি আপনারা কিলাখান মানুষে এনজয় কররা বাংলাদেশর খেলা। এই দেখো যে tiger, tiger, nice. Right, so anyway, আমি খেলা আপনারারে দেখাই এখন। আপনারা কিলা মজা লাগে, মজা লাগে নি জানাইবা প্লিজ, ইনশাল্লাহ। রাইট। দেখউক্কা, দেখউক্কা। Come on, Tiger! ঠান্ডা বেশি ভাই, এর লাগি। সো, খেলাত যাইমুগি এখন আরবার। আচ্ছা, আপনারার কিলাখান লাগে একটু জানাইবা প্লিজ। কমেন্টে জানাউক্কা, কিলাখান লাগে বাংলাদেশর খেলা। রাইট। রাইট। এখন আইওই আবার বোলিংও, ফিল্ডিংও। দেখউক্কা আপনারা। রাইট। বাংলাদেশ। বাংলাদেশ! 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 Ball, ball, nice ball. Lovely, tiger, tiger. আচ্ছা, খেলাত এখনকু দেখি, বর্তমানে 16 রান, আয়ারল্যান্ডর রান নিতেও পাররা না। সাংঘাতিক বোলিং করার বাংলাদেশর পক্ষ থাকি। So, very good. Right, কে কুনান থাকি দেখরা জানাইবা প্লিজ। আপনারা কুনান থাকি দেখরা? রাকিবুল ইসলাম ভাই ওয়াচিং কররা। So, thank you very much. Bangladesh ভার্সেস আয়ারল্যান্ডর খেলা। এই! তাইজুল ইসলাম ভাই, তাইজুল! তাইজুল! তাইজুল ভাই! ওই দেখো তাইজুল ভাই একবারে আমার সামনে। তাইজুল ভাই! তাইজুল ভাই, এদিকে চান। তাইজুল ভাই! বল করো, বল, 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 বল শেষ। হ্যাঁ, হ্যাঁ। বোলিং কে করের এখনকু? এবাদত হোসেন এখনকু আইছইন বোলিংও। এই তাইজুল ভাই আমার সামনে। দেখউক্কা আপনারা প্লিজ লাইভটা শেয়ার করউক্কা প্লিজ। এই, এবাদত হোসেন এখনকু বোলিং করের। এদিকে আসবে, এদিকে আসবে। Come on. একটা, একটা। শাবাশ, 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 শাবাশ। কয় ওভার? 7 ওভার চলের। না, না, রান কই দিবা ইতা? রান কই দিবা ইতা? ইনো টাইগারর খেলা, হ্যাঁ? হ্যাঁ? টাইগারর খেলা ইনো। ঠিক আছে। সো, বেসিক্যালি আয়ারল্যান্ডে রান করতা পারে না, মাত্র 16 রান করছইন, 7 ওভার গেছে গি, 45 ওভারর খেলা। আউট হবে, আউট হবে। ও! চাইর মারি দিছে। চাইর মারি দিছে। আচ্ছা, সমস্যা নাই, সমস্যা নাই, no problem, no problem. So, দেখউক্কা আপনারা, কুনটায় দেখরা, ইনোর মাঝে খালি বাংলাদেশ, বাংলাদেশ চিল্লাইরা মানুষে। আদিল তালুকদার ভাই, কুনাতাই দেখরা একটু জানাইবা প্লিজ। পুরা লাইভ খেলা আপনারার লগে শেয়ার কররাম, চেমসফোর্ড থাকি। Come on, out হবে। ফালাই দে, ফালাই দে। ওই, গুড বোলিং। শাবাশ, good bowling. তো আলহামদুলিল্লাহ, খুব সুন্দর ম্যাচ চলের, কারণ যেহেতু বাংলাদেশ এখন টপো আছে, এখনো টপো আছে, 7 ওভার গেছে গি মাত্র 16, 20 রান হইছে বোধহয়। কি জানি। দেখো তো আপনারা। Bangladesh versus Ireland. তো লগে থাকউক আপনারা, মোহাম্মদ ইব্রাহিম মহসিন ভাই দেখরা। হৃদয় ভাই। এই হৃদয় আমার সামনে আছইন অখন, মেহেদি হাসান আছইন অনো। Right, Bangladesh versus Ireland. Bangladesh! কেমন আছেন? Good bowling, good bowling. খুব সুন্দর বোলিং করের হাসানে। দুইও সাইড থাকি ফাস্ট বোলিং মাররা হাসান, এবাদত হোসেন, শরীফুল ইসলাম, তারা দুইও সাইড থাকি, তামিমে ফাস্ট বোলার ব্যবহার কররা, এখনো spin bowler introduce করছে না, ফাস্ট বোলার ব্যবহার কররা। দুই উইকেট আমরা নিছি গি, হাসানে দুই উইকেট নিছে। সো খুব সুন্দর চলে। দেখি হাসানর ওভারটা দেখিলে, কামান হাসান, আর একটা উইকেট পড়বো। কামান হাসান, হবে, হবে। ও, ফালাই দিছে রে ভাই। লাগছে রে। ও, very good, very good bowling. আল্লাহকে, আল্লাহকে। আল্লাহকে, very good, very good. So, ইনোর মাঝে বেশিরভাগ, I think 95% মানুষ যেরা খেলা দেখরা বইয়া, বাংলাদেশি মানুষ, বুঝছইন নি? সো, মেহেদি নানি? রাইট। সো, দেখউক্কা, আপনারা এনজয় করউক্কা খেলা। খুব সুন্দর বোলিং করের হাসানে। কামান দেখিলে হাসানর একটা বোলিং। ও, হাসান আরবার বোলিংও আইরো। লাস্ট ওভার এটা। কামান হাসান। ফালাই দে, ফালাই দে, ফালাই দে। ও, good bowling. Run একবারে দেন না হাসানে, খুব সুন্দর বোলিং করের, রান একবারে দেন না হাসানে। ওই দেখো আপনারা। 8 ওভার চলে। Power play, power play মনে হয় আর 5 বল আছে পাওয়ার প্লে। হ্যাঁ। ওই যে লেখা আছে, 3। হাসানে দুই উইকেট নিছে গি অলরেডি। 3 বল আছে পাওয়ার প্লে। দেখউক্কা কিলাখান লাগের আপনারার। কে জিতবো, কে জিতবো আপনারা দেখউক্কা প্লিজ। জিতবো কেটা আজকে কউক্কা আপনারা। কামান হাসান। কামান হাসান। One more wicket. Out হবে। One more. Catch it. ও, আল্লাহকে, সাইড হয়ে গেছে। হ্যাঁ। Very small outfield, outfield একদম ছোট, সো লাগলেও কিন্তু সাইড অই যায়, কারণ মাঠ একবারে ছোট। আপনারা দেখতা পাররা মাঠ কিন্তু একবারে ছোট মাঠ, বুঝছইন নি? আর ছোট মাঠ থাকায় গিয়া দুইতে মারতে পারলে ফট করি বাউন্ডারি যায় গি বল। বাউন্ডারি একবারে ছোট। ওই দেখউক্কা তামিম আমার সামনে ক্যাপ্টেন, ওই দেখউক্কা ক্যাপ্টেন, বাংলাদেশের ক্যাপ্টেন। হাসানের আটটা রইছে বলে বল। আর দুইটা রইছে তার বল। আউট হবে, আউট হবে। দুইটা উইকেট অলরেডি পড়ি গেছে, মাত্র 16 রান আইছে। হাসান, আউট করিলাও। One more, one more. ও, great bowling, great bowling, great bowling. খুব সুন্দর বোলিং হাসানে করের, রাইট? এই দেখউক্কা আপনারা, মেহেদি হাসান হৃদয়, হৃদয় বল থ্রো করা ক্যাপ্টেন তামিমর গেছে। ওকে, এখনো স্পিন ইন্ট্রোডিউস করছে না। লাস্ট বল, হাসানর লাস্ট বল। 8 ওভার চলের। Come on Hasan, last ball, last ball of the over. Come on, come on. Out হবে। বল, ও, good fielding. Run একদম পাইরা না, বুঝছো নি? আয়ারল্যান্ডের রান একদম পাইরা না। এই দেখরা নি। Through 9 overs, Ireland 26 for 2, and that completes power play number 1. Power over শেষ অই গেছে, প্রথম পাওয়ার ওভার শেষ অই গেছে। 26 রান অইছে 9 ওভারে, 9 ওভারে 26 রান। সো 2.9, 2.9 অইলো গিয়া তোমার বর্তমান run rate, which is very good. বাংলাদেশর লাগি very good start. Change of bowling for Bangladesh at the Hayes Close End, number 47, Shariful Islam. Shariful ইসলাম এখন তো বোলিং করবে। Right. Power play two signalled for the next 27 overs. A maximum of four fielders are permitted outside the fielding circle. আপনারা কমেন্টো লেখউক্কা, বাংলাদেশ আজকে খেলা জিতবো নি? কামান শরীফুল। বল, বল, বল। Good bowling. 26 for 2. 26। মাত্র 26 রান অইছে। 8 ওভার খেলা শেষ অইয়া, 9 ওভার খেলা শেষ অইছে বোধহয়। কামান শরীফুল। গুড বল। ওরে বল, great bowling, great bowling, great bowling. Good bowling. Wicket keeping কররা মুশফিকুর রহিমে। কান্দাত আছইন লিটন আর সাকিব। সো আজকের লাইন আপও তামিম, লিটনে ওপেনিং করবা, এর বাদে শান্ত, হৃদয়, গুড বল, গুড বল। মেহেদী হাসান, মুশফিক, এর বাদে মেহেদী হাসান। Come on! Good bowling. What a bowling. Great bowling. Good bowling. আচ্ছা, আপনারা দেখতা পাররা নি, বিকজ আমি আতো ফোন ধরিয়া বওয়াত। শেকিং করবো, দুঃখিত আছি, কারণ আত দিয়া আমি ফোন ধররাম। হাসান আইছইন অখন, কোন ফিল্ডিংও হাসান কররা, হাসানে ফিল্ডিং কররা। রাইট, অখন আল্লায় জানইন মেঘর অবস্থা কিতা, বুঝছইন নি? দেখো। আউট হবে। কাম অন, চাইর অই গেছে নাকি? চাইর অই গেছে, চাইর অই গেছে। আমি একদম মাঠের পাশ থাকি আপনারারে দেখাইরাম বাংলাদেশ এগেইনস্ট আয়ারল্যান্ডর সেকেন্ড ওডিআই। বাংলাদেশর very good start অইছে। খুব, এখনো আমরা ফাস্ট বোলার দিয়া তামিমে খেলাইরা, বুঝছইন নি? এখনো কুনু স্পিন নাই। শরীফুলে বোলিং কররা, মাহমুদুল হাসানে 2 উইকেট নিছইন 4 ওভার খেলাইয়া। Come on, good bowling, great bowling, great bowling. আপনারা কউক্কা চাইন কে জিতবো আজকু, বাংলাদেশ জিতবো না আয়ারল্যান্ড জিতবো? কাম অন বাংলাদেশ। Great bowling. আমার সামনে তাইজুল ফিল্ডিং কররা। আল্লায় জানইন মেঘর যে অবস্থা, মেঘ যদি আয় আবার বন্ধ অইযিবো, অমনেও খেলা ডিলে অইছে। 10টা 45-ও খেলা স্টার্ট অওয়ার কথা আছিল, বাট খেলা স্টার্ট অইছে 1টার সময়। 50 ওভার থাকি খেলা আইছে অখনকু। বল, বল। Bowling, very good bowling, very good bowling. মানে এক কথায় আয়ারল্যান্ডর রান নিতাও পাররা না। খুব বালা বালা বোলিং বোলার অকল আমরার হাসান, শরীফুল, এবাদত, বুঝছইন নি? তো ইনশাল্লাহ যে বাটে যার আরো দুই একটা উইকেট যদি ফালাই দিতা পারইন, বুঝছইন নি? কাম অন, তো মোটামুটি আমরার জিতার চান্সটা খুব বালা থাকবো। আজকে কিন্তু অমনেও জিতার চান্স বেশি, জিতাও লাগবো। বাংলাদেশ বর্তমানে যে ব্যাটিং যে লাইন আপ আছে, রাইট, মেহেদি, ওই ধরনের মেহেদি, শরীফুল, শরীফুল, এই, না তাইজুল, না তাইজুল। Bowling for Bangladesh at the River End, number 75. Shakib! Shakib Al Hasan! Shakib bowling now. ও প্রথম তামিম ইকবালে সাকিবুল হাসানরে বোলিং আনছইন। ওই দেখো আপনারা, সাকিবুল হাসান ফার্স্ট। উইকেট লাগবে, উইকেট লাগবে। কাম অন সাকিব! Bowling, great bowling. প্রথমবার এই বোলিং চেঞ্জ করছইন এই ক্যাপ্টেন তামিমে এই spin bowler introduce করছইন সাকিবরে দিয়া। ওই দেখো সাকিব, come on, come on, come on Shakib. Great bowling, দুইটা ডট বল হইছে, দুইটা dot ball, very good. ওই দেখো তাইজুল, তাইজুল ভাই। তাইজুল ভাই আউট হবে আজকে। ওই দেখো তাইজুল আমার সামনে, একদম আমার পাশে। ওই দেখো তাইজুল। Come on Shakib. Catch হবে, ক্যাচ হবে। শাবাশ, three dot ball. Very good, very good over. সাকিবে তিন বল করছইন, এখনো কোনো রান আইছে না। ক্যাচ হবে, ক্যাচ হবে। Come on Shakib. Four dot ball, four dot ball. What a over, very good over. Maiden হবে বোধহয়। চাইরটা ডট বল দিছে সাকিবে। দুঃখিত আছি, আমার আতে কাঁপবো, কারণ আমি আত দি ফোন ধরার, বুঝছইন নি? সো আপনারা ক্ষমা দৃষ্টিতে দেখবা। সাকিবুল হাসান চাইরটা ডট অলরেডি দিলাইছইন। Come on Shakib. বল, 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 একটা। পাঁচটা dot ball, maiden, maiden হবে বোধহয়, বুঝছইন নি? তাইজুল ভাই। ওই দেখো তাইজুল ভাই, তাইজুল একবারে আমার সামনে। Come on Shakib. Maiden over, maiden over. Great, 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 great. কোনো রান হইছে না সাকিবুল হাসানের। এক রান হইছে, এক রান হইছে। ওকে, এক run. Very good. মেঘের যে অবস্থা রে বা, আল্লাহ জানেন কি অবস্থা হইব। খেলাটা যদি আজকে কমপ্লিট, হ্যাঁ, খেলা হবে, আজকে খেলা হবে, বুঝছো নি? অখন কারে দিব পারে তামিমে, অখন শরীফুলরে। সাকিব ভাই! সাকিব ভাই! দেখে সাকিব ভাই। এই, সাকিব ভাই! এই, এদিকে, এদিকে। এদিকে, এদিকে। সাকিব ভাই! সাকিব ভাই! এই যাবি তুই তো। ওই দিক দিয়ে দূরে। না, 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 না। দূরে, দূরে, আবার আয়। সাকিব ভাই! ওকে। তো এখন আবার back to fast bowler, আবার শরীফুলর গেছে বল দেওয়া হয়ে গেছে। So back to fast bowler again. Come on Sharif. Out হবে। ও, আনলাকি, চাইর হয়ে গেছে। Unlucky, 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 unlucky. সমস্যা নাই, সমস্যা নাই। সাকিব ভাই! দেখছেন আপনারা সাকিব? ওকে, কাম অন শরীফ। বল দেখো কারবার। Good fielding. Stop all নিছে। শাবাশ, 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 শাবাশ। সাকিব ভাই! ভাই, ভাই, সাকিব ভাই! সাকিব ভাই, সাকিব ভাই! সাকিবে এক ওভার করছইন মাত্র, এক রান দিছইন। সাকিব! সাকিব! তাইজুল ভাই! তাইজুল! আউট হবে, আউট হবে। আউট হবে। ওই দেখো তাইজুল একদম আমার সামনে। একটা, একটা। শুধু এক রান আইছে। So basically, সুন্দর না, না? সাকিব ভাই! ভাই, ওরা নিজেরাই চিল্লাইতেছে, আমরা কি? আবার যাই। এইসব ঠিক না, এইসব ঠিক না। ওভারের মিডলে ভাই ছবি তুলতেছে। Come on. Out হবে। ক্যাচ! আহ, ছক্কা মারি দিছে। প্রথম ছক্কা হইছে। First six of the inning, আয়ারল্যান্ডর প্রথম ছক্কা। হ্যাঁ, এই দেখুন সাকিব। প্রথম ছক্কা হইছে এই আয়ারল্যান্ডর। গেছে, গেছে, বল গেছে। সো, আপনারার কাছে বিদায় নিমুগি আপাতত। ফোনর ব্যাটারি সেভ করতে হইব, বুঝছেন, ইনশাল্লাহ। সো, বাংলাদেশর যে বর্তমান অবস্থা, জিতার খুব ভালা চান্স আমরা। সো, ইনশাল্লাহ, আপনারার লগে আবার হয়তো আইমু, ইনশাল্লাহ। তো, ভালা থাকুক্কা। সাকিব ভাই! এনজয় করুক্কা, বাংলাদেশর লাগি দোয়া করবা, ইনশাল্লাহ। ভালা থাকুক্কা, আল্লাহ হাফিজ। আসসালামু আলাইকুম রহমতুল্লাহ।